ओल गुरु पंडित रघुनाथ मुर्मू की प्रतिमा के साथ छेड़छाड़ करने व अपमानित करने वाला को पश्चिम बंगाल की पुलिस ने गिरफ्तार कर लिया है। गिरफ्तार करने के बाद उसे कोर्ट में प्रस्तुत किया गया। फिलहाल युवक को पुलिस ने अपने रिमांड पर रखा है। मालूम हो कि ओल गुरु पंडित रघुनाथ मुर्मू के साथ पश्चिम बंगाल के खतरा कॉलेज के एक युवक ने प्रतिमा के साथ छेड़छाड़ करते हुए आपत्तिजनक वीडियो बनाई थी। यह वीडियो सोशल मीडिया में वायरल होने के बाद संताल समाज के लोगों ने विरोध दर्ज किया। झारखंड, बंगाल व ओडिशा के विभिन्न जगहों पर सड़क पर उतरकर आपत्तिजनक वीडियो बनाने वाले युवक को अविलंब गिरफ्तार करने की मांग की। पश्चिम बंगाल की पुलिस ने मामले को गंभीरता से लिया और युवक को उनके गांव से गिरफ्तार कर लिया। बताते चलें कि आदिवासी संताल समाज भगवान की तरह पूजते हैं, उनके बताए व दिखाए राह पर चलते हैं। आपत्तिजनक वीडियो को देखने के बाद आदिवासियों ने आक्रोश प्रकट किया था। স্যার, সারেঙ্গা থানার পিএস একজন যুবককে নিয়ে এসেছিল। হ্যাঁ। কি হলো কেসটা? কেসটা এই ছিল যে পিআরএমএস কলেজের প্রফেসর ডক্টর নীলাংশু বসু একটি অভিযোগ করে যে পণ্ডিত রঘুনাথ মুর্মুর মূর্তিকে ডিফেম করা হয় এবং সেখানে একটা ভিডিও তৈরি করা হয় ডিফেম করে, সেই ভিডিওটা অনলাইনে সার্কুলেট করা হয়। সেই বিষয়ে একটা অভিযোগ জমা পড়ে সারেঙ্গা থানাতে এবং সারেঙ্গা থানা ইনভেস্টিগেশন শুরু করেন। সেই ইনভেস্টিগেশনের ভিত্তিতে একজন শেখ মোহাম্মদ কাইফ বলে একজন ছেলেকে পুলিশ অ্যারেস্ট করে এবং দেখা যায় যে উনি এই ভিডিওটা করেছিলেন। কোথা থেকে অ্যারেস্ট করেছিল? ওনাকে নারগাসোল গ্রাম থেকে অ্যারেস্ট করে, ওখানেই ওনার বাড়ি। খাতড়া থানা? খাতড়া থানা। দিয়ে তারপরে অ্যারেস্ট করে কতদিন কি? অ্যারেস্ট করে ওনাকে কোর্টে নিয়ে আসা হয় এবং কোর্টে ওনার তরফ থেকে বেল পিটিশন করা হলেও প্রসিকিউশনের তরফ থেকে স্ট্রং অবজেকশন দেওয়া হয়। ম্যাজিস্ট্রেট ওনার বেল পিটিশনটা খারিজ করে 14 দিনের জেল হেফাজতে পাঠানো হয়। কি কি ধারা দেওয়া হয়েছে? ধারা দেওয়া হয়েছে 505(2) এবং 506 আইপিসি। অভিযোগ ছিল, পণ্ডিত রঘুনাথ মুর্মু মহাবিদ্যালয়ের সামনে একটি মূর্তি ছিল, সেই মূর্তিতে এই ছেলেটি উঠেছিল, উঠে রঘুনাথ মুর্মুর চশমা বা অনেক রকম সেলফি নেওয়ার চেষ্টা করেছিল। তাতে আদিবাসী কমিউনিটির একটা সেন্টিমেন্ট লেগেছিল, আর সেইখানে হয়তো অনেক লোক উপস্থিত ছিল। তার পরিপ্রেক্ষিতে সারেঙ্গা থানায় একটা অভিযোগ হয়। বর্তমানে ওই অভিযুক্তকে 15 দিনের জেল হেফাজতে রাখা হয়েছে। আর গ্রেপ্তার কি আজকেই করা? হ্যাঁ, আজকেই গ্রেপ্তার করা হয়েছে। মানে অভিযোগের সাথে সাথে গ্রেফতার করা হয়েছে? অভিযোগের সাথে সাথে গ্রেফতার করা হয়েছে। সারেঙ্গা থানার পুলিশ নিয়ে এসেছে? হ্যাঁ, পুলিশ নিয়ে এসেছিল, আইসি স্বয়ং নিজে এসেছিলেন। দিয়ে কতদিনের জেল দিলেন? 14 দিন হেফাজতে রাখা হলো। ᱠᱟᱱᱟ, ᱱᱚᱸᱰᱮᱧ ᱦᱤᱡᱩᱜ ᱠᱟᱱ ᱛᱟᱦᱮᱸᱫ, ᱩᱱ ᱥᱚᱢᱚᱭ ᱚᱱᱟ ᱵᱷᱤᱰᱤᱭᱳᱧ ᱧᱟᱢ ᱠᱟᱜᱼᱟ᱾ ᱟᱨ ᱵᱷᱤᱰᱤᱭᱳ ᱧᱟᱢ ᱛᱚᱨᱟ ᱜᱮ ᱵᱟᱸᱠᱩᱲᱟ ᱨᱤᱱᱤᱡ ᱡᱟᱦᱟᱸᱭ ᱮᱥᱯᱤ ᱥᱮ ᱠᱳᱞᱠᱟᱛᱟ ᱠᱚᱨᱮ ᱦᱚᱸ ᱜᱚᱴᱟ ᱚᱱᱟ ᱵᱷᱤᱰᱤᱭᱳᱧ ᱠᱳᱞ ᱞᱮᱜᱼᱟ᱾ ᱠᱳᱞ ᱠᱟᱛᱮ ᱚᱱᱟ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ 2:25 ᱨᱮ ᱚᱱᱟ ᱤᱭᱟᱹ ᱫᱚ ᱡᱷᱚᱛᱚᱧ ᱯᱷᱳᱱ ᱟᱫ ᱠᱚ ᱛᱟᱦᱮᱸᱜᱼᱟ ᱡᱮ ᱱᱤᱭᱟᱹ ᱤᱢᱤᱰᱤᱭᱮᱴ ᱡᱩᱫᱤ ᱩᱱᱤ ᱜᱨᱮᱯᱛᱟᱨ ᱵᱟᱭ ᱦᱩᱭᱩᱜᱼᱟ, ᱠᱷᱟᱹᱞᱤ ᱩᱱᱤ ᱥᱩᱢᱩᱝ ᱫᱚ ᱵᱟᱝ, ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱵᱷᱤᱰᱤᱭᱳ ᱠᱚ ᱵᱮᱱᱟᱣ ᱟᱠᱟᱫᱟ ᱩᱱᱠᱩ ᱦᱚᱸ ᱜᱨᱮᱯᱛᱟᱨ ᱦᱩᱭᱩᱜᱼᱟ, ᱵᱟᱠᱷᱟᱱ ᱠᱤᱱᱛᱩ ᱟᱞᱮ ᱫᱚ ᱥᱟᱱᱛᱟᱲ ᱦᱚᱲ ᱟᱫᱚ ᱦᱚᱨ ᱨᱮᱞᱮ ᱟᱬᱜᱚᱱᱟ᱾ ᱤᱧ ᱴᱷᱮᱱ 2:30 ᱥᱚᱢᱚᱭ ᱢᱤᱫᱴᱮᱱ ᱢᱮᱥᱮᱡᱽ ᱦᱮᱡ ᱮᱱᱟ ᱮᱥᱯᱤ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ, ᱟᱨ ᱠᱳᱞᱠᱟᱛᱟ ᱠᱷᱚᱱ ᱦᱚᱸ ᱢᱮᱥᱮᱡᱽ ᱠᱚ ᱠᱳᱞ ᱠᱮᱜᱼᱟ ᱡᱮ ᱩᱱᱤ ᱜᱤᱫᱽᱨᱟᱹ ᱫᱚ ᱜᱨᱮᱯᱛᱟᱨ ᱦᱩᱭ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱱᱤᱛ ᱦᱚᱸ ᱟᱹᱰᱤ ᱦᱚᱲ ᱠᱚ ᱞᱟᱹᱭ ᱮᱫᱟ ᱡᱮ ᱟᱯᱮ ᱫᱚ ᱮᱲᱮ ᱠᱟᱛᱷᱟ ᱯᱮ ᱞᱟᱹᱭ ᱮᱫᱟ᱾ ᱱᱤᱛ ᱦᱚᱸ ᱤᱧ ᱠᱚᱱᱯᱷᱟᱨᱢ ᱠᱟᱛᱮ ᱤᱧ ᱴᱷᱮᱱ ᱢᱮᱥᱮᱡᱽ ᱠᱚᱦᱚᱸ ᱦᱮᱡ ᱟᱠᱟᱱᱟ ᱡᱮ ᱮᱥᱯᱤ ᱡᱩᱫᱤ ᱤᱧᱮ ᱮᱲᱮᱧᱟ, ᱛᱟᱦᱞᱮ ᱜᱟᱯᱟ ᱜᱮ ᱛᱚ ᱟᱭᱟᱜ ᱪᱟᱹᱠᱨᱤ ᱫᱚᱧ